జీ5 యాప్ డౌన్లోడ్ చేసుకుని పూర్తి ఎపిసోడ్లని ఉచితంగా చూడండి. ప్రియా, ప్రియా, వదలరా, వదలరా, ప్రియా, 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 ఎందుకు ఇలా చేస్తున్నావు? చెప్పరా, ఏం చేసిందని ఇలా చేస్తున్నావు? ప్రియా, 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 ఏం చేస్తున్నావురా? ప్రియా, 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 చెప్పరా, ఎందుకు ఇలా చేస్తున్నావు? ప్రియా, ప్రియా, రేయ్, ఏం చేస్తున్నావురా? ఎందుకు ఇలా చేస్తున్నావు? ప్రియా, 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 రేయ్, రేయ్, వదలరా, ప్రియా, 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 రేయ్, ఎందుకురా ఇలా చేస్తున్నారు? చెప్పండి రా, ప్లీజ్ రా, ఎందుకురా ఇలా చేస్తున్నారు? చెప్పండి రా. ప్రియా ఇదిరా, ప్లీజ్ రా, చెప్పండి రా. ప్రియా ఇదిరా. వదలరా, వదిలేరా, ఆపరా. ప్రియా, ప్రియా, నువ్వు ముందుకొస్తే దీన్ని పీక తెగిపోతుంది. మర్యాదగా చెప్తున్నాను, వదిలేండి రా, లేకపోతే వదిలిపెట్టాం. శ్రీవారు వేలండి పదిలాంటి వెండి శ్రీవారు వచ్చిన తన్నుడు శ్రీవారు. దీనికి పొగరు బానే ఉందిరా. ముందుకెళ్తే దాని పీక కోసేస్తాం. వద్దు, ప్లీజ్ తను వదిలేయండి, మీకు దండం పెడతాను. శ్రీవారు వీళ్ళని పది వెళ్ళాడుతూ శ్రీవారు పూచి వీళ్ళ కాళ్ళు చేతులు విరగొట్టండి శ్రీవారు. దీనికి బల్పు బానే ఉందిరా. పొగరు తగ్గాకే దీన్ని వదిలిపెడతాం. ప్లీజ్, మీకేం కావాలన్నా ఇస్తాను. ప్రియాని మాత్రం ఏం చేయొద్దు. ఇది తీసుకోండి, ఈ రింగ్ కావాలా? భయ, ఇవన్నీ తీసుకొని నా భార్యను వదిలేండి. అన్ని ముందు పెట్టేశారు, ప్లీజ్. ఏం చేయొద్దురా, మీ కాళ్ళు మొక్కుతారా. ప్రియా, సారీ చెప్పు. ప్రియా, సారీ చెప్పు. వీళ్ళకి సారీ చెప్పేదండి శ్రీవారు, నేను చెప్పను. ప్రియా, ఎవడ మాట వినొద్దురా, ఒక ఏటేసేద్దాం. రే ఆగ్రా, వదనా, కావాలంటే నేను మీకు సారీ చెప్తాను. శ్రీవారు, నీ సారీ ఎవరికి కావాలరా? ఇది చెప్పాలి. అన్నా, నా భార్య తరఫున నేను క్షమాపణ అడుగుతున్నాను. ప్లీజ్ అన్నా, నా భార్యను వదిలేండి అన్నా. జీ5 యాప్ డౌన్లోడ్ చేసి అన్ని ఎపిసోడ్స్ పూర్తి ఉచితంగా చూడండి.